Hi viewers, welcome to our channel. So, Dasara Kanukaga Manaki mood pedda cinema rabotne and the Lokati Balababu Natinchina Bhagawant Kesari. So, this movie is a Bollywood critic, Umer Sandhu, and then Twitter lo review post. Chesaru. So, Dan Gurinchi, Adi tells Kundu. Chapel, sir. Actually, Balababu went swing low on Nara. In the country, Varasaga, in the Akanda, where some are done the by expectations reach out Ledagani, but Akanda blockbuster, where some are ready. Sankranti mood lo kabatti manchi collection tho chesindi ippudu idi hat trick ani fix avutunnaru endukante Anil Rao Pudi direction Anil Rao Pudi kabatti kachithanga comedy ekku untundi different comedy ante story tho paatu line up ga untune different scenes anni untayi paata Jandhyala director unnaru kada atla EV Sachinanna Jandhyala lant concept tho comedy innaruga story kuda untundi so atuvantadi dattu Bhagawant Kesari lo Balayya Babu age taka character na opinion. So, I know Baird, Pandipen Baird, Mesalu, main Srilela character. Kaka, Kaka, and to some electric summoning story. Main concept is that Balayya Babu put a Dasara Gani, Leather, Sankrandagani put release in a super hit blockbuster. So, this is Dasara Gavati, Rape release in the 19th. So, 19th release, Gabati, Balayya Babu the super count on the expectations. All Mante Manavarku, okay, Telugu, Tollywood, Gani, at a Hollywood Logani, Akadan dubbing Jesna, language Jesna Pudu, Bane Ardunde. But Dinipay, Woka, Bollywood critic, Miranato, Umer Sandhu, Asalo, Balayya Babu cinema kosum, at a Twitter or tweet chedum, at a positive vibration. Antakun Chapukunataga, Asil India cinema ante Indian cinema. Telugu cinema, Hindi cinema, name, Basha, Beda, Lemilevu, Pranti cinema, name, Okapurella, Undi Dante, is cinema like a hit in Dante, Opud Akadaki, dub chase over. Leda, Unka Kunchum, Betraga on the Nativity Thakad, the Yelang, remake chase over. Pudala led that two Balayya Babu Atlante, you put on a generation low, I age group hero Lavaratuna, Andhra Manchi crazy hero Balayya Babu. Young hero Laguna Portis too. Yes, exactly. Yakadusa on a Jay Balayya went to know. So Amth image which is in the and moreover, OTT low, unstoppable platform, Edete Balayya Babu. Telugu low, biggest Telugu Kadu, Pan India low, OTT low, highest rating program under the. Okay, so unstoppable 1 or 2, you put 3 kuda season start. So, the crazy in Balayya Babu, Janalu, yes, to someone like that. Ammailu, Abbailu, youth, Muslim, all, tweet cheyadam anadi inkoncham positive vibration ante manaki pushpa triple r ivanni kuda pan india movies ayipoye sariki ippudu idi kuda pan india movie avutadani expect chestunnaru aa range lo ippudu collections kuda bebatsanga untunnayi overseas lo kuda already manchi market untundi inga Balayya Babu antane cheptanu kada oka natasimha aa oka vibration untundi mass element untundi Balayya Babu main attract avadam janala karanam mass element untundi mass hero at perfect mass hero Balayya Babu mass cinema lante care of address Balayya Babu Balayya Babu ala padipindi ala padipindi correct so atuvanti Balayya Babu ki ippudu idi Bhagawant Kesari that to complete Telangana accent lo maatladtaru ee cinema lo mana trailer chuste ante entha mundu aina touch chesaru trailer kuda manchi response vachindi anni language touch chestaru kaakapothe cinema complete ga Telangana accent lo maatladadam first time so adi Balayya Babu dialogues Balayya Babu dialogues e different base lo cheptaru kada so atuvanti Balayya Babu ki asalu ilaga undadam చాలా అందరూ కూడా ఇప్పుడు అన్నట్టు ఉన్నారు ఇంకా దసరాకి పండగే పండగ అంటే ముందే మనకి దసరా వచ్చేసినట్టు అంటే ఇప్పుడు ఈ బాలీవుడ్ క్రిటిక్ ట్వీట్ అనేది Bhagawant Kesari కి మైలేజ్ ఇస్తుందా ఖచ్చితంగా అంటే అసలు ఆ ట్వీట్ చేయకపోయినా Balayya Babu సినిమా అంటే ఎక్కడికో వెళ్ళిపోతుంది అంటే భారీ అంచనాలు ఉన్నాయి అంటే అతను మన సినిమాకి అంటే తెలుగు సినిమాకి పాజిటివ్ రెస్పాన్స్ అనేది రావడం అనేది కొంచెం గమనించాల్సిన విషయం ఖచ్చితంగా ఎందుకంటే ఇప్పుడు ఇలాగ ఇవ్వడం వల్ల అంటే మన సౌత్ ఇండియన్ మూవీస్ ఎస్పెషల్లీ తెలుగు మూవీస్ ఏది రిలీజ్ అయినా బాలీవుడ్ వాళ్ళు కూడా ఒక కన్నేస్ ఉంచుతున్నారు వాళ్ళు కూడా ఈగర్లీ వెయిట్ చేస్తున్నారు ఇంతకుముందు ఏమనేవారంటే మన నేటివిటీ అక్కడ సరిగ్గా ఆడదు అనే కాన్సెప్ట్ లో మాట్లాడేవారు బట్ ఇప్పుడు మన నేటివిటీ తగ్గట్టు పుష్ప సో కంప్లీట్ గా మన సౌత్ లో తిరుపతిలో జరిగిన స్టోరీగా తీశారు
సో అది బ్లాక్ బాస్టర్. ట్రిపుల్ ఆర్ అంటే కొన్ని వదిలేయండి, అది దేశభక్తి పేట్రియాట్ సంబంధించింది కాబట్టి ఓవరాల్ గా అందరికి కనెక్ట్ అవుతుంది. అంటే కొన్ని కొన్ని ఏవైతే ఉన్నాయో హిట్ అవుతున్నాయి, ఇష్టపడుతున్నారు. ఎస్, సౌత్ మూవీస్ ని నార్త్ తో అసలు ఎప్పుడు ఇప్పుడు అన్నట్టు చూస్తున్నారు. ఇక్కడ రైట్స్ తీసుకొని ఇప్పుడు అంతే అదే చెప్తున్నారు కదా, ఇండియన్ సినిమా అయిపోయింది. ఇప్పుడు తెలుగు సినిమా, తమిళ సినిమా, బాలీవుడ్ సినిమా అని లేదు. బాలీవుడ్ లో అంటే అటు ఇలా మాట్లాడచ్చో లేదు నాకు తెలియదు. బాలీవుడ్ లో గత కొద్దేళ్ళుగా 2-3 ఏళ్ళుగా చూస్తే పెద్ద హిట్స్ ఏం లేవు. అన్ని మన సౌత్ నుంచి వెళ్ళినవే బ్లాక్ బాస్టర్ గా పాన్ ఇండియా లెవెల్లో ఆడుతున్నాయి. సో దానికి మీరు అన్నట్టు కుర్ర హీరోలతో పోటీగా, ఈ రామ్ చరణ్, ఎన్టీఆర్, బన్నీ లాంటి సినిమాలతో పోటీగా ఇప్పుడు బాలయ్య బాబు సినిమా భగవంత్ కేసరి కూడా పాన్ ఇండియా మూవీ అవ్వబోతుంది అంటే ఎటువంటి సందేహం లేదు. అలా ఎందుకంటే అట బాలీవుడ్ క్రిటిక్ ఉమేర్ సందాతను ట్వీట్ చేయడం స్పెషల్గా, అంటే ఇంతకుముందు సినిమా అయ్యాక వచ్చాక ఓకే కంగ్రాట్స్ ఆల్ ది బెస్ట్ అని చెప్పేవాళ్ళు చాలామంది ఉన్నారు. బట్ సినిమాకు ముందే రివ్యూ చూసి అరే ఈ రేంజ్లో ఉండబోతుంది సినిమా, ఇంకా అదురుస్తూ టాప్ లేచిపోద్ది అనే టైప్లో చెప్పడం అనేది నిజంగా మైలేజ్. బాలయ్య బాబుగా మైలేజ్ అవసరం లేదు, బాలయ్య సింగిల్గానే హ్యాట్రిక్ కొట్టేస్తారు. అది సో ఇప్పుడు అందరూ అనుకున్నట్టే హ్యాట్రిక్ కొడుతున్నాడా? ఖచ్చితంగా కొడతారు, ఎందుకంటే చెప్తున్నాను కదా అనిల్ రావిపూడి కూడా ఇంతవరకు ఫ్లాప్స్ లేవు, అలా హిట్స్ వెళ్తున్నాయి. దట్టు ఆయన కంప్లీట్గా కామెడీ ట్రాక్ మెయింటైన్ చేస్తారు. ఇప్పుడు ఇంతకుముందు సర్లేర్ నీ కవర్ కానీ F3 కానీ మీరు అబ్జర్వ్ చేస్తే చిన్న స్టోరీ లైన్ ఉంటుంది, అంటే భావోద్వేగాలకు సంబంధించిన స్టోరీ లైన్ ఉంటూనే కామెడీ ట్రాక్ ఉంటుంది. ఎక్కువ అంటే మీరు కొద్దిగా అబ్జర్వ్ చేస్తే లాస్ట్ 5 ఇయర్స్ అబ్జర్వ్ చేస్తే కంపల్సరీ ఎయిదర్ హర్రర్ ఆర్ కామెడీ. హర్రర్ కూడా కామెడీ ట్రాక్ పెడుతూనే హర్రర్ నడవట్లేదు. ఏది మాస్ అవని ఫ్యాక్షనిజం అవని ఏదేమని కామెడీ ట్రాక్ లేకపోతే సినిమా సరిగా ఆడట్లేదు. అంటే మ్యాక్సిమం సగటు ప్రేక్షకుడు ఎందుకు వెళ్తాడండి? వెళ్తే కనీసం ఎంటర్టైన్మెంట్ కావాలి, మర్చిపోవాలి బయట అసలు వాడి సమస్యలు ఇబ్బందులు, ఆ 2.5 అవర్స్ రిలాక్స్ అవ్వాలనే కదా. సో అది బాగా పట్టుకున్నారు అనిల్ రావిపూడి. దట్టు బాలయ్య బాబుతో కామెడీ చేయించడం, దట్టు మాస్ ఎలిమెంట్స్ అన్ని ఉండవు కాబట్టి ఖచ్చితంగా బాలయ్య రాక్ దిస్ సీజన్ అనమాట. ఓకే, అంటే వీళ్ళిద్దరికి ఉన్న క్రేజ్ కూడా సినిమాపై అంచనాలు పెంచేస్తుంది అంటున్నారు. పెంచేస్తుంది, పెంచడం ఈ ట్వీట్ ఏదైతే ఉందో మరి సందుది ఇది కాస్త ప్లస్ అయింది. అంటే ఆల్రెడీ ఇక్కడ వరకు వెళ్ళిపోయింది, ఇంకా ఒక మెట్టు పెరిగిందనే చెప్పాలి. ఇంకా ఎప్పుడెప్పుడు రిలీజ్ అవుతుందా, ఎప్పుడెప్పుడు వెళ్ళాలని ఎదురు చూస్తున్నారు ఫ్యాన్స్ అందరూ. ఎగ్జాక్ట్లీ, థ్యాంక్ యూ సార్, థ్యాంక్ యూ సో మచ్. సో ఆల్ ది బెస్ట్ టు భగవంత్ కేసరి టీమ్. మీతో పాటు నేను కూడా సినిమా చూడడానికి ఎంతగానో ఎదురు చూస్తున్నాను. థ్యాంక్ యూ.